他的报应终于来了。这个自作聪明的男人以为捅出真相就得到了全世界，却不料会长竟决定将他赶出该集团。无论你出于什么目的，你做出了有损于集团利益的事情是毋庸置疑的。可李律师竟不停地为自己辩解，说他会努力赎罪，但他现在绝不可以离开。如果自己离开，就没有人能够对付俊秀了。会长威胁着他，难道你要我把你过去的事情都抖落出来吗？ 난 공준수를 받아들일 마음이 전혀 없고 도희씨의 마음이 움직이기 전에 어떠한 행동도 하지 않겠습니다. 도희씨를 부담스럽게 만들지도 않겠습니다. 그러니 제발 대기 비와이에 남아 제가 저지른 잘못을 만회할 수 있는 기회를 주십시오. 于是会长将杜西叫到了办公室，他想让杜西去国外学习1年，好好理清一下自己的思绪。距离总会让你改变想法的。作为杜西的爸爸，他没有办法看着女儿因为那种家伙浪费人生。可杜西却告诉爸爸，就是因为自己的人生宝贵，他才更要和俊秀在一起。是俊秀让自己意识到人生可贵，也让曾经那个只知道工作的自己找到了爱情。杜西不想再做回从前的阿修罗了。 공준수 그 인간 사람을 죽였어. 사람의 목숨을 뺏은 인간이란 말이야. 죄값을 치렀다고 하지만 그건 법적인 처벌일 뿐이야. 그 인간의 본성에 사람의 목숨을 뺏을 수 있는 악이 자리 잡고 있어. 미화의 직원일 뿐일 때는 문제 삼지 않을 수 있어. 하지만 내 딸이 살아가는 사람을 상대로는 절대 안 될 일이야. 그 사람은 어떻게 해야 하는 거죠? 아무도 사랑해서는 안 되고 사랑받을 수도 없는 건가요? 죄를 지어서 벌을 받았고 새로운 삶을 시작하려고 안간힘을 쓰는 사람인데 그게 아무런 소용이 없는 거잖아요. 아무리 애를 써도 평생을 살인자란 감옥에 갇혀서 살아야 하는 거잖아요, 아버지. 조금만 그 사람을 가볍게 생각해 주시면 안 될까요? 爸爸并没有心软，只是无情地说着这可能会是一场持久战。在爸爸的眼里，杜西只是一个耍着性子不肯吃药的小孩，可杜西却心意已决，他接受自己是爸爸孩子的事实，也会坚持自己的选择。与此同时的朱茵也终于从贤熙的口中听到他和俊秀的事情，他恍然大悟，这下他终于知道为什么自己在第一次遇见贤熙的时候，就感觉他冰冷的像是一块石头了。哥哥入狱后，他将自己封闭起来，不哭不笑，孤独的像是在与全世界为敌。朱茵万分心疼，他也决定要更加努力的逗贤熙开心，用全部的温暖来治愈他。第二天，朱茵来到会长的办公室，想说一些私事。她告诉会长自己在和贤熙谈恋爱，而自己的爸爸也对贤熙十分满意。她问会长知不知道俊秀和贤熙是两兄弟。朱茵将俊秀入狱的真相告诉了他，那并不是俊秀的本意。朱茵也希望会长能够好好想想对此从不做辩解的俊秀，他也真的很不容易。可会长虽然能够理解朱茵的这份心，却认为不管怎样，俊秀杀过人就是事实啊。 지금처럼 행복해하는 모습 처음 봐요. 그것만 생각해 주시면 안 될까요? 준수 씨랑 잘못되면 도희가 지금처럼 행복해하는 모습 다시는 못 볼 수도 있는데. 잘 이겨내겠지. 현석 씨 때문에 모든 짐을 짊어진 사람인데요. 사람은 누구나 자기 짐을 짊어지고 살아가게 돼 있어. 可令所有人都没想到的是，李律师竟然在这天将娜丽叫到了办公室。他打着签文件的名义，阴阳怪气地问着娜丽是不是因为大哥哥很辛苦。 큰 오빠가 전과자라서 지금은 아직 신인이라 대중의 관심이 덜해서 피부에 와닿진 않겠지만 고민 많이 되죠. 인기가 많아지면 안티 팬들도 생길 거고 요즘처럼 신상 터는 게 쉬운 세상이죠. 就在这时，俊秀冲了进来，娜丽立马害怕地扑进哥哥的怀里。李律师说，娜丽是我们公司的专属模特，自己只是为了给娜丽打个预防针而已。俊秀气急败坏，你还是个人吗？你的底线究竟在哪里？李律师笑了笑，这毕竟是早晚都要揭露的事情。 우리 회사의 이미지도 있고 현재 큰 오빠가 동거인으로 되어 있지 않으니 안티 팬들이 나를 향해 신상 털기를 하지 못하도록. 그만해! 큰 오빠 나가. 지금은 힘들겠지만 나중엔 내 말이 옳았다는 걸. 당신이 하고 있는 야비한 짓들 당신 자신에게로 돌아올 날 있을 거야. 俊秀在走廊安慰着娜丽，娜丽问起俊秀那个人为什么要这样做，她害怕李律师位高权重会做出对哥哥不好的事情。可就在这时，朱茵和杜西从远处走了过来，看到娜丽的状态不对，俊秀也将刚刚的事情说了出来。得知李律师不怀好意，朱茵和杜西瞬间火冒三丈。杜西立马来到李律师的办公室，骂着他是个连垃圾都不如的东西。可李律师丝毫不觉得自己的行为有任何问题，杜西的话也更加激发了他的野心。你们越是这样，我就越会变得强大。
俊秀带着娜丽来到咖啡厅，将李律师在追求杜西的事情告诉了他。就是因为杜西不答应，他才做出这种奇怪的事情。娜丽恍然大悟，早知如此，自己就不应该像个傻瓜一样被他吓到了。 미안해, 오빠 때문에. 그게 왜 큰오빠가 미안할 일이야? 그 미친 아저씨가 미친 짓 해서 내가 순간 멍해진 거지. 먼저 알았으면 정신 똑바로 차리고 한마디 쏘아주는 거네. 나 같은 어린애도 사랑은 그딴 식으로 하는 거 아니라는 거 알거든요? 라고 쏘아붙여주는 건데. 사랑은 그 사람 생각을 먼저 해주는 거잖아. 나이 먹었다고 다 어른은 아닌가 보다. 우리 나리도 아는 걸 모르는 거 보면. 다음에 또 헛소리 해봐. 본때를 보여줄 테니까. 看着如此懂事的娜丽，俊秀感动万分。可俊秀和娜丽能够冷静，贤熙不行。得知李律师将枪口对准了自己的妹妹后，贤熙也从朱茵那里要来了李律师的电话，来到了他的家门口等他。 형제가 나 이런 여자들과 사귄다 자랑이라도 하고